హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు బాబీ మీడియా. దిస్ ఇస్ మై ఫస్ట్ వ్లాగ్. టుడే మేము ఉస్మానియా యూనివర్సిటీకి వెళ్తున్నాం. బికాస్ ఆఫ్ ఓయూలో టెక్ ఫెస్ట్ జరుగుతుంది. సో మేము ఆ ఫెస్ట్ను విజిట్ చేయడానికి ఓయూ స్టూడెంట్స్ ఇన్వైట్ చేశారు. దెన్ మెకానికల్ డిపార్ట్మెంట్ నుంచి 42 మెంబర్స్ వెళ్తున్నాం. ఇక కాలేజ్ బయటికంటే తెలిసిందేగా ఎంత హ్యాపీస్. గేట్ దాటగానే ఏదో రెక్కలు వచ్చి ఎగిరినట్టు ఆ ఫీలింగ్. ఇక గేట్ కాడ సిగ్నేచర్ పెట్టేటప్పుడు మా కళ్ళలోకి చూడాలి, అబ్బా బయటకు వచ్చేసాము అని. ఇక వెళ్దాం పదండి ఉస్మానియా యూనివర్సిటీకి. దా బ్రో. ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్. ఏమైందిరా? యూనివర్సిటీకి వెళ్ళాం రా. ఆడ చెప్పలే ఉన్నాయి కదా. ఆయన లేదు ఆయన యూట్యూబ్ లో మొహం పగిలిపోద్ది. వచ్చాక ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్. అలా సికింద్రాబాద్లో దిగామో లేదు, వెంటనే లోకల్ ట్రైన్ ఎక్కి విద్యానగర్లో దిగాం. విద్యానగర్ నుంచి బై వాక్ ఉస్మానియా యూనివర్సిటీకి బయలుదేరాం. దారిలో టిఫిన్ చేసాం. ఇది జూమ్ ఏంద్రా? అక్క బానక్క అడిగాడ్రా నిన్ను? ఎవడు అడిగాడ్రా? ఫార్చునేట్లీ వెళ్ళే దారిలో ఈ ముంజలు కనిపించినాయి. ఈ ముగ్గురు అక్కలు ఆ ముంజల కోసం వెయిట్ చేస్తూ అందరూ వెళ్ళిపోయినా ఈ అక్కలు ఆడనే ఉన్నారు. ఆ అక్కలు పడే బాధ చూడండి. అరే తిట్టరా? తిడతారు. కాలు నొప్పి వచ్చింది ఆయన వాళ్ళు డాక్టర్ వచ్చింది జల్దీ. అలా హాఫ్ అన్ అవర్ వాక్ చేసిన తర్వాత కాలేజీలోకి ఎంటర్ అయ్యాం. రాక్షస We are in Usmania University. Hashtag.
అలా బయటికి వెళ్ళగానే మాకు బంచింది. అలా కొద్దిసేపు చూసేసి రూమ్ కి వెళ్ళిపోయాం. దిస్ ఈస్ అబౌట్ ఫస్ట్ డే బ్లాగ్. ది నెక్స్ట్ బ్లాగ్ విల్ బి వెరీ ఎంటర్టైన్మెంట్. పక్కా మీరు ఎంజాయ్ చేస్తారని కోరుకున్నా. నెక్స్ట్ బ్లాగ్ విల్ బి బ్లాస్ట్ ది బ్లాగ్.